หมู่ภิกษุสามเณร มีเครื่องเล่นตั้งหลายอันหลายอย่าง คือว่า ฝึกเฮ็ดกระดาษออกจากผ้ามั่ง ฝึกเฮ็ดปากกา สิ่งของต่างๆ ปากกา ตะปู ก้อนหิน อิหยังหมู่นี่แหละ ฝึกให้กัน สอนให้กัน ล้วนแล้วแต่เป็นการทรงฌาน รักษาอารมณ์ที่เป็นกุศลทั้งนั้นแหละ ฝึกคืบแขน คืบเอาก้อนหิน หรืออันใดอันหนึ่งมาลองเล่น กำหนดอธิษฐานจิตของเจ้าของเองว่าเจ้าของสิมีจิตตั้งมั่นบ่ กำลังตั้งมั่นบ่ กำลังฌาน กำลังสมาธิ สามารถปกป้องตนเองได้บ่ หรือแม้กระทั่งปกป้องผู้อื่นหมดล่ะ เครื่องเล่น เครื่องหยังเฮามีตั้งเยอะตั้งแยะ ก็พากันฝึกให้มันชำนาญ วิชาไปในทางดีนี่ มีมากเท่าใดแฮ่งดีตั๊ว เพราะว่าความรู้หรือวิชาแต่ละแขนงแขนง มันก็เอาไปเพื่อสิ เหมือนกับมีด เหมือนกับจอบ เหมือนกับเสียม เสียมก็ขุดอย่างหนึ่ง มีดก็ฟันอย่างหนึ่ง แม้แต่มีดก็ยังมีมีดบาง ก็สำหรับฝาน มีดโต้สำหรับสับแฮงๆ มีดใหญ่ๆ มีด หรือว่ามีเลื่อย มีหยังนั่นแหละ จั่งว่าฝึกเล่นไป เป็นเครื่องประดับเจ้าของเองนั่นแหละ วิชาพวกนี้ก็เหมือนกัน คือแขนออกว่ามันสิยาว มันสิสั้นแบบใดก็ฝึกให้เฮ็ดด้วยตนเองเด้ บ่แม่นให้ผู้อื่นเฮ็ดดอก เพิ่นเฮ็ดให้เบิ่งเป็นตัวอย่าง แล้วเพิ่นก็แนะ เมื่อเพิ่นแนะแล้วก็ให้เจ้าของเฮ็ดเอง เมื่อผู้ใดเฮ็ดเอง รู้เอง เป็นเอาเองนั่นแหละ ก็สิอัศจรรย์ในตนเอง บ่ว่าสิเป็นกระดาษออกจากผ้า บ่ว่าสิเป็นก้อนหิน บ่ว่าสิเป็นปากกาต่างๆ ลองฝึก แม้กระทั่งสุดท้ายคือเอาเจ้าของออกเองได้นั่นนะ แนะนำกันเอาเด้อ หมู่รุ่นพี่ก็ดี แนะนำกันเฮ็ดแบบนั้นเฮ็ดแบบนี้ ให้แนะนำกัน จนถึงที่สุดถ้ามันเหมือนกับการเอาก้อนหินก้อนดินออกจากผ้าได้ สามารถที่จะออกทะลุออกกำแพงห้องตัวเองได้ หรือเดินทะลุไปตามภูเขานั่นแหละได้ แม้กระทั่งการกำหนดตัวเองไปอยู่ ณ จุดใดจุดหนึ่งแล้วกลับมาเอง นี่คือจบในวิชานี้ ก็เอาไว้แต่ซอยตัวของเองนั่นแหละ ถ้ากำลังมีมากพอมันก็สามารถซอยผู้อื่นได้เหมือนกัน นี่คือยอดมัน หมายถึงว่าการจบในศาสตร์แขนงนี้ วิชานี้ เฮาสิไป ณ จุดใดจุดหนึ่ง เฮาตั้งจิตแบบใด เฮาเล่นมาแบบใด กำหนดแล้วลืมปั๊บไปแบบใดเนี่ย ว่าเฮาสิไปกรุงเทพฯ เฮาสิไปอินเดีย เอาตัวเอง อันนั้นเป็นวิธีทำเด้ ตอนที่เฮ็ดกระดาษออกจากผ้า ตอนที่เฮ็ดก้อนหินก้อนดิน ตอนที่เฮ็ดปากกา ตอนที่เฮ็ดของใหญ่ขึ้นใหญ่ขึ้น เป็นวิธีทำ จนถึงขั้นว่าเอาตัวเองออกจากผ้าเองได้แล้ว ออกจากห้องตัวเองได้แล้ว ทะลุนั่นนี่นิดๆหน่อยๆได้แล้ว นั่นเป็นวิธีทำ แต่ว่าเมื่อมันเฮ็ดเป็นแล้ว จับจุดมันได้แล้ว บ่ได้ออกจากผ้า บ่ได้อยากอิหยังเลย นึกๆนิดๆเท่านั้นแหละ สิไปปรากฏพุ้น อยู่คันธกุฎีพุ้นก็ได้ ปรากฏอยู่ ณ จุดใดจุดหนึ่งก็ได้ กลับไปกลับมาได้ นี่คือจบหม่องนี้ เอาไว้ถ้าทรมานใจเจ้าของเอง เขาว่า เอาไว้ถ้าปราบมานะทิฏฐิ สำหรับคนที่คิดว่าสมควรที่สิแนะได้ สอนได้ ให้หันมา บ่แม่นเอา บ่ได้เฮ็ดเอาเพื่อเอาชนะความเห็นไผ แต่ว่าเฮาสิปรับใจให้เข้าสู่สัมมาทิฏฐิ ทุกอย่างมันมีจุดสูงสุดของมันอยู่ดอก การกำหนดที่เฮาคืบมือคืบ ให้เอาก้อนหินวางหม่องนิ้วกลาง วางข้อนั้นข้อนี้ มันยังมีวิธีของมันดอก ที่สุดของการเคลื่อนย้ายของ ที่สุดของการกั้นอันตรายต่างๆ ตนเองละเป็นอันดับต้นแรก กั้น หรือมีสิ่งใดสิ่งหนึ่งสิอุบัติเหตุกับเฮา เฮาสามารถกำหนดให้มันหยุดได้ กำหนดให้มันแค่ปะทะเบาๆนิ่มๆก็ได้ ฝึกเล่นให้มันคล่อง ให้มันมีความชำนาญ เพิ่นเอิ้นว่าสี ว่าสี นั่นแหละ ให้มันคล่องแนวมื้อนี้ ก็เป็นเครื่องอยู่อันหนึ่ง เฮ็ดไปเฮ็ดมามันต้องถิ่มดอก บ่ต้องย้านดอกว่าสิไปหลง อันคนเฮ็ดบ่เป็นน่ะบอกว่าหลง แต่พวกเฮ็ดเป็นแล้ว เฮ็ดไปเฮ็ดมา เป็นเบิดซุอย่างแล้ว ถิ่มเบิดทุกอย่างเลย หลายอันหลายแบบสิแนะนำให้หมู่รุ่นพี่ แนะนำกัน เบิ่งดูแลกัน ปกป้องกัน อันใดมันผิด แนะนำกันไปในทางที่ถูกนะ ห่มผ้า หรือแบบตอนบิณฑบาต อันใดก็แนะนำกัน เฮาสิดูแลปกป้องกันเอง ถ้าพวกเฮาบ่ดูแลปกป้องกันเอง ไผสิดูแลปกป้อง นั่นแหละ หลายอย่างที่เฮ็ดเล่นไปนั่นแหละ มันสิมีประโยชน์ดอก เพราะว่าสิ่งเหล่านี้มันบ่ได้เป็นโทษ แล้วก็นำอาการปีติต่างๆ เอามาใช้แต่ละประโยชน์ แต่ละแขนง อย่างเช่นที่ฝึกให้ผารณาปีติ เฮาทรงฌาน 1 2 ได้แล้ว เฮาสิเฮ็ดปีติ ตัวแขนสั่นกายโยก เฮ็ดแบบใด สอนกันแนะนำกัน มันก็เอามาใช้ประโยชน์ในทางการปรับธาตุรักษาโรคก็ว่าไป การฟอกธาตุฟอกขันธ์ก็ใช้วิธีนี้อยู่ในหั้นเหมือนกันเด้ เพราะฉะนั้นเพิ่นสิให้เฮาทรงฌานเจริญฌาน โดยฌานอยู่ปฐมฌานมั่ง ทุติยฌานมั่ง ตติยฌานมั่ง จตุตถฌานมั่ง เป็นวิหารธรรม เป็นเครื่องข่มบ่ให้ความคิดเฮาแล่นไปหาคนนั้นคนนี้ อยากได้นั่นอยากได้นี่ ก็เกิดความโกรธความเกลียด ความรักความชัง นั่นแหละ เพิ่นบ่ได้อิหยังมากดอก แต่เฮาก็อาศัยอานาปานสติ ลมหายใจเข้าออก ความรู้สึกตัวในอาการปีตินั่นแหละ ในโอวาทปาติโมกข์นั่นน่ะ เฮาก็ลองอ่านเบิ่งดีๆ อ่านเบิ่ง แปลเบิ่งนะ มันก็บ่ได้สอนอิหยังมาก มันก็เป็นเครื่องละ เครื่องอยู่ ละ หรือเครื่องข่ม เครื่องข้ามนิวรณ์ นิวรณ์แปลว่ากังวล กังวลในความยินดีพอใจในสักใดสักเรื่องหนึ่ง ถ้าบ่ได้ตั้งใจแล้ว มันก็เกิดความปฏิฆะอาฆาต บ่พอใจ ฟุ้งซ่าน รำคาญ หงุดหงิด เซื่องซึม ท้อถอย พวกนี้ ถ้าเฮาเล่นอยู่ในฌานอันใดอันหนึ่งหมด แค่ปฐมฌานมันก็ละนิวรณ์ห้าได้แล้ว แล้วก็เป็นบันไดที่สอง ก็เป็นทุติยฌาน มีปีติสุขเอกัคคตา ไล่ไปถึงความสงบถึงสุขเอกัคคตา ไล่ไปจนถึงเขาว่าในอัปปนาฌาน นั่นแหละ ค่อยเฮ็ดไปนะ นี่พุทธศาสนาเท่านั้นเด้ ที่มาสอนแนวมื้อนี้ แล้วก็ให้ไปเห็นความคิดเจ้าของได้ สังเกตความคิดเจ้าของได้ ความคิดเป็นเหตุแห่งทุกข์ ความคิดเป็นเหตุแห่งการเกิด อาศัยสัญญาเก่าๆ ในความอยากได้ดี มีเป็นนั่นนี่ แต่จิตมันมีกำลัง มันตั้งมั่นดีแล้ว มันก็ทันเองนั่นแหละ แนะนำให้แต่ละคน หนทางสิพ้นจากทุกข์ได้มีทางเดียว คือนิพพานเท่านั้น นอกนั้นบ่พ้น เกิดเป็นหยังก็ซ่าง ทุกข์คือเก่า แก่เจ็บตายคือเก่า ร่ำรวยเพียงใดก็ร่ำรวยไปป่วยไปตาย มียศถาบรรดาศักดิ์ใดสิเป็นเจ้าฟ้ามหากษัตริย์ นายกรัฐมนตรี สิเป็นประธานาธิบดีก็เป็นไปป่วยไปตาย อย่าไปงึด อย่าไปสะออน สิ่งที่น่าอัศจรรย์คือ ถอนความเห็น ถอนทิฏฐิ ถอนมานะ หรือละความคิดออก หมดความเห็น สลัดสละความเห็นในผิดในถูกในดีในชั่ว หมดความยึดมั่นถือมั่น ปล่อยออก บ่มีอุปาทาน ก็จบอยู่แค่นี้ เน้น อันนี้จั่งเป็นที่น่าอัศจรรย์ นอกนั้นบ่อัศจรรย์ ภาษาส่ำนั้นนะ บ่ต้องไปนั่นดอก นั่นแหละ มีหม่องเดียวเท่านั้น ที่ทุกคนสิพ้นจากการมาเกิดมาทุกข์ สิ่งทั้งหลายเหล่านี้ก็เป็นเครื่องประกอบ เป็นเครื่องสนับสนุน เป็นกองหนุนก็ว่า การทรงฌานเจริญฌาน การเล่นเฮ็ดนั่นเฮ็ดนี่ การทำวัตร การเดินจงกรม การนั่งสมาธิ การรู้ลมหมู่นี้ การสวดสาธยายคำสอนหมู่นี้ ล้วนแล้วแต่เป็นกองหนุน เครื่องสนับสนุน เพื่อให้จิตตั้งมั่น คำว่าจิตตั้งมั่นก็คือบ่คิดออกไปหาบุคคล สัตว์ สิ่งของ อดีต อนาคต ก็เกิดบ่ได้ เหลือไว้แต่ปัจจุบัน ลมหายใจ นิ่มๆ นุ่มๆ กลางหัวหน้าผาก หรืออุณาโลม เกิดความรู้สึกอยู่ในกาย อาศัยกาย จิตมาปฏิสนธิ ก็ปฏิสนธิ จิตวิญญาณก็เข้าสู่กับธาตุสี่ขันธ์ห้ากับกายนี่แหละ บัดนี้เฮาก็เอากายนี่แหละ มันละกาย เอาตัณหาละตัณหา เอามานะละมานะ เอากายละกาย มันคืออยากได้แท้ มันคืออยากสวยอยากงามแท้ ก็ในกายใหญ่ขึ้นมาแล้ว ที่สิบ่ป่วยบ่เจ็บบ่มี ก็เห็นโทษของการเข้าไปยึดมั่นในกาย รูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง วิญญาณไม่เที่ยง รูปเป็นทุกข์ เพราะว่าทนได้ยาก เจ็บไข้ได้ป่วยนั่นแหละ เวทนาก็เป็นทุกข์ สัญญาก็เป็นทุกข์ ความคิดหรือกายสังขารก็เป็นทุกข์ วิญญาณกายก็เป็นทุกข์ มันก็ไหลเข้าไปสู่ทางในตั๊ว รูปเป็นอนัตตา เวทนาเป็นอนัตตา สัญญาเป็นอนัตตา สังขารเป็นอนัตตา วิญญาณเป็นอนัตตา รูปกับนามนี่หาความจีรังยั่งยืนบ่ได้ ถอนออกจากความเห็นทั้งหลายว่าเคยเป็นของตน บัดนี้มันก็บ่เป็นของตน เป็นอนิจจัง เป็นอนัตตา ทุกข์ก็สิเกิดมาจากไสใด เหลือไว้แต่ร่างกายเท่านั้นแหละ รอเวลาตาย คล้ายๆ กับลูกจ้างรอเวลาเลิกงานเท่านั้น อยู่เป็นหรือตายบ่มีความหมาย เหลือแต่ร่างกายนี่ ปากนี่ พอค่อยได้แนะนำคนสร้างประโยชน์ต่อตัวเอง ประโยชน์โลก ประโยชน์ตน ประโยชน์ตน ประโยชน์โลกนะ เป็นเครื่องสนับสนุน ยิ่งสละเพื่อผู้อื่นได้มากเท่าไหร่นั่นแหละ การสละตัณหา การสละความอยากของตัวเอง จากสละอุปาทานของตนเอง ยิ่งช่วยเหลือผู้อื่นได้มากเท่าไหร่นี่ คือยิ่งสละตัณหาอุปาทานของตนมากเท่านั้นแหละ ลดทั้งมานะ ลดทั้งทิฏฐิ ลดความเย่อหยิ่งทะนงตน ลดความเห็นว่าเจ้าของเก่งของเด่น รับใช้คนที่ด้อยกว่าจังซี้ นี่เป็นคำเทียบซื่อๆ เด้ ที่จริงบ่มีไผด้อยกว่าไผ เสมอกัน แต่ว่าเป็นคำเทียบซื่อๆ รับใช้คนดื้อคนมึน ลองเบิ่งก็ดู รับใช้คนปึกคนหนา รับใช้คนเห็นแก่ตัว นั่นแหละคือการละความเห็นแก่ตัวของเขาเอง ประกอบกันนะ เขาดื้อ เขาด้าน เขาด่า เขาทำร้ายเท่าใด เฮาหังรับใช้ นั่นแหละการละ มันบ่แม่นแต่ว่าสิเอาเฉพาะความคิดดอก ทุกอย่างก็เป็นเครื่องประกอบกัน ประกอบกันเพื่อให้เห็นความจริง ในบ่ควรเข้าไปยึดมั่นถือมั่น ไผสิฝึกหัดมาทุกแขนงแขนงแนวใดก็ซ่างเถอะ ให้ทำความเห็นในคำที่เพิ่นสรุปรวมลงทั้งเบิดนั่นแหละ สัพเพ ธัมมา นารัง อภินิเวสายะ สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งทั้งหลายเหล่านั้นก็ย่อมเสื่อมสลายแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น นี่รวบคำสอนอนิจจังอนัตตารวบหม่องนี้เลย นั่นแหละ จึงว่าเวลาหมู่พระเฮาคุยอันนั้นอันนี้กัน ขอให้คุยโดยพระวินัย อย่าเอาเรื่องโลกๆ มาคุยกัน มันเก่งเบิดล่ะ มันจังมาเกิดอยู่พอส่ำนี้นะ ถ้าสิเก่งก็เก่งการละกิเลส ถ้าสิเก่งก็เก่งการช่วยเหลือบุคคลผู้อื่น ช่วยเหลือโลก ช่วยเหลือสังคม นี่ต่างหาก สิ่งที่ทำให้มาก ทำให้บ่อย บ่มีวันพอนี่ ต้องไม่มีวันพอ การสละตัวเองนี่ สละจนว่ามันเบิดเลย บ่มีหยังพุ้นละ สละความเห็นแก่ตัว สละความคิดเห็นแก่ตัวอีก สละในความคิดสรุปอีก นั่นแหละ จนว่าเบิดตัว เบิดรูป เบิดนามไปเลย บ่มีอีหยังนั่น นี่ต่างหากจุดหมายของเพิ่น เดี๋ยวจั่งว่าแนะนำกัน เบิ่งกัน ไผห่มคลุม ห่มนั่นนี่ ห่มบ่ถืก ห่มบ่งาม ก็ไปเฮ็ดให้เบิ่งนะ ค่อยๆ เป็นค่อยๆ ไป เกิดมาด้วยความไม่รู้ แต่ละคน ถ้ารู้มันบ่เกิดดอก นั่นแหละ จั่งว่า ให้พวกเฮาค่อยๆ แนะนำ ทุกคนเป็นดุจดังว่าแขนขาอวัยวะเดียวกันเด้อ เอาล่ะ พอ